네, 가스와 전기요금 올리는 시기는 잠깐 미뤄둔 상태지만 지금 이대로도 어려운 사람들이 많습니다. 한 농촌 마을에서 외국인 부부가 숨진 채 발견됐는데 방 안에는 장작을 뗀 흔적이 있었습니다. 김규희 기자입니다. 한 농촌 마을의 허름한 집입니다. 집 주위엔 출입 통제선이 설치됐고 마당엔 불을 피워 조리했던 자리가 남아 있습니다. 어제 오후 5시쯤 이 집에 살던 50대 외국인 부부가 방 안에서 숨진 채 발견됐습니다. 집 안에선 장작을 뗀 흔적이 나왔고 기름 보일러엔 남은 기름이 없는 것으로 확인됐습니다. 경찰은 숨진 부부가 난방비를 아끼려고 집안에서 장작을 뗐다가 일산화탄소에 중독돼 숨진 것으로 보고 있습니다. 추워서 방 안에다 불을 피우고 가스 켜려고. 이들은 10년 전 관광비자로 입국했다가 출국하지 않고 불법 체류한 것으로 확인됐습니다. 지난해 여름부턴 연간 30만 원의 집세를 내고 이 집에서 지낸 것으로 알려졌습니다. 이웃의 농사일을 도우며 하루 10만 원 정도의 품삯을 받아 일부는 고향의 가족에게 보낸 것으로 이웃들은 기억하고 있습니다. 고향에다가 아들들, 딸들을 가르치고 시아버지, 시어머니 돈 보내드리고 그랬는데 이렇게 갑자기 이런 일이 사건이 벌어졌으니까 너무나 안타까워요. 그럼에도 자신들은 냉골인 방과 비닐하우스를 오가며 추위를 견뎌야 했습니다. 불법 체류자였던 탓에 난방 지원을 받을 수 없었기 때문입니다. 수납자분들은 저희가 관리를 해드리는데 불법 체류 외국인들까지 저희가 해드리는 상업이 없어서 1년 뒤 자신의 나라로 돌아가 집을 짓고 자녀와 함께 살고 싶어 했던 이들 부부의 소박한 꿈이 알려지면서 안타까움을 더하고 있습니다. KBS 뉴스 김규희입니다.